ఈ వింటర్ సీజన్‌లో జలుబులు, దగ్గులు కామన్‌గా వస్తుంటాయి. అవి రావడమేమో కానీ వాటి వల్ల గొంతు నొప్పి, గొంతులో బాగా ఇరిటేటింగ్‌గా ఉంటుంది. ఎన్ని సిరప్‌లు, టాబ్లెట్‌లు వాడినా జలుబైతే వెంటనే తగ్గదు. బట్ గొంతులో రిలీఫ్‌గా ఉండడానికైతే నేనొక మంచి చిట్కా చెప్తాను. బాగా వర్క్ అవుతుంది. తప్పకుండా ట్రై చేయండి. పాలు బాగా వేడి చేసి అందులో కొద్దిగా మిరియాల పొడి, పెప్పర్ మరీ ఎక్కువైనా తాగలేము. సో చూసి వేసుకోండి. చిటికెడు పసుపు, స్వీట్‌కి తగ్గట్టు చక్కెర. ఇక్కడ మీ చాయిస్ ఏదైనా వేసుకోండి. ఒక 2 నిమిషాలు ఉడకనిచ్చి స్టవ్ ఆఫ్ చేసి స్టెయిన్ చేసుకోవడమే. అంతే. జలుబు చేసినప్పుడు ఇలా ట్రై చేయండి. ఈ మిరియాల పాలు గొంతులోని ఇన్ఫెక్షన్ ని తగ్గించి మంచి రిలీఫ్ ని ఇస్తుంది. నచ్చితే లైక్ చేసి మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి.